আসসালামু আলাইকুম। ফেরেল আলা একটা ওয়ান পিস আইছে, 650 ইঞ্চি ঘেরর। আমি আপনাইন্তরে একটা একটা কালার দেখাইমু। XL, double XL size অইবো। ঘের অইলো গিয়া একুরেট যেলা আছে অলা রইছে। ইগুলা আবার ওভারলক আমরা করাই আনছি। অউ দেখউক্কা ইগুর ঘের। প্রিন্ট আনি। যেকটা প্রিন্ট আপনার চয়েস লাগবো, বার করমু যেকটা, ওটা চয়েস 100% অইবো। কারণ ঘের আলা মাল অইলো আমরাউ আনি, ইনশাআল্লাহ পাইবাও দিরানি। যেকটা কালার মেলমু, ওটা আপনার চয়েস লাগবো। কওয়া লাগতো না বুলে, "ভাই, অউ কালার থাকি অউ কালার সুন্দর।" কিন্তু যেকটা মেলাইমু, ওটাউ আপনার সুন্দর লাগবো। বুঝলেন? যারার লাগবো, তাড়াতাড়ি নিবে, কারণ এই মালগুলা আবার বাদে লগালগ শেষ অই যায়। তবে আজকে ইয়া ঢুকছে প্রায় 100 পিসর লাখান, আমি কালার পরে দেখাইয়ার আপনাইন্তরে। অউ দেখইন, প্রিন্টগুন খোলা দেখি। এক জাত যদি লাগে পাঁচটা, 10টা, কুনু অসুবিধা নাই, ইয়লত পাইবা। খালি ভাই ফেরেল আলা আনো না, খালি প্রিন্ট বদলাইয়া আনি, অউ নু প্রিন্ট। বিদেশি বনিতে খালি মেসেজ দেইন বুলে, "অগুর দরকার, অউ অগুর নেও।" ওয়াশও সমস্যা, কইবা কালার যায়, কেউ নেও। এখন আর ওয়াশ নিয়া মেশিনো তিনবার করি ওয়াশ করিও, কুনু অসুবিধা নাই। ইনশাআল্লাহ, নষ্ট অইতো নায়। কিন্তু সেম জিনিস রইছে। অউ দেখইন কালার। খালি স্ক্রিনশট মারবা আর দিবা কালার। একটা থাকি একটা প্রিন্ট সুন্দর, দেখরানি? কিন্তু পাট অইলো গি একটা, দুইটা, তিনটা, কিন্তু নিচরটা অইলো গি ফেরেল লাগাই। আর আরেক জিনিস অইলো গি, অউ দেখরানি, কালার রাখছি। যেলা কইছি এক জাত পাইবা, অলা এক জাত পাইবা, পাঁচটা, 10টা, যয়টা লাগে, আপনারা পাইবা, ফেরেল আলা মাল, বালা থাকউক্কা।